예, 안녕하세요. 에코드 스토브입니다. 앞에 보이는 사진은 한 6년 전에 저희 에코드 스토브 A타입을 구매하셨는데 A타입 연료 툴코가 좀 작아서 저한테 예. 서비스 앞에 받는 보이는 겁니다. 게 목공 손잡이입니다. 목공 손잡이. 목공 손잡이 쓰다 보시면 이게 빠질 수가 있습니다. 빠지면 이 안에 구멍이 좀 커져 있기 때문에 이 상태에서 다 넣으신다 해도 나중에 빠진대 또. 그러면 여기다가 좀 크니까 여기다가 그냥 실리콘이 없으면 저처럼 그냥 안에 이쑤시개 갖다가 이 안에 좀 넣으셔서 망치 갖다가 그럼 안 빠지면 돼. 안 빠져. 근데 되게 간단하니까 한번 그냥 너무 복잡하게 생각하지 마시고 뚜껑이 목공 소리가 빠졌다 그러면 다시 안에 넣으시면 되는 겁니다. 그냥